స్తుతుల సింహాసనంపై ఆసీనుడవైన మహాప్రభువా, మీ నామమునకు వందనములు, కృతజ్ఞతలు, స్తోత్రములు తెలియజేస్తూ ఉన్నాం. దావీదు తన జీవితంలో రోజంతా నిన్ను స్తుతించినట్లుగా ఈ 1000 స్తుతులతో మేము నిన్ను స్తుతించుచుండగా, కీర్తించుచుండగా దీన్ని వినే శ్రోతలు మీ దివ్య సన్నిధిని, మీ మధుర స్పర్శను అనుభవింతురుగాక. దీన్ని వినే వారందరూ పాపము నుండి, శాపము నుండి, భయము నుండి, కరువు కాటకముల నుండి, ప్రమాదముల నుండి, రోగముల నుండి, బలహీనతల నుండి, సైతాను బంధకముల నుండి ప్రభువా మీరే విడుదలను ప్రసాదింతురుగాక. దీన్ని వినే వారందరూ పవిత్రాత్మ వరములతో, పవిత్రాత్మ అనుగ్రహములతో నింపబడుదురుగాక. కుటుంబంలో ఉన్న అన్ని అంధకార శక్తులు ఈ స్తుతి ప్రార్థనలో యేసు నామంలో పడిపోవునుగాక. ఈ స్తుతి ప్రార్థన కుటుంబంలో ప్రేమను, శాంతిని పెంచునుగాక. మంచి కాపరివైన క్రీస్తు ప్రభువా, కాపరిగా మమ్ము మలచండి. నా హృదయం ప్రభువును స్తుతించుచున్నది అని అన్న మరియ తల్లి విజ్ఞాపన ప్రార్థన ద్వారా ఈ మనవులన్నింటినీ మా నాథుడైన యేసుక్రీస్తు ద్వారా అడిగి ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. ఆత్మస్వరూపుడా నా యేసయ్యా, నీ ఆత్మతో నన్ను నింపుమా. నీ ఆత్మశక్తిని నాకు సగుమా. నీ ఆత్మశక్తిని నాకు సగుమా. పరిశుద్ధాత్మ దేవుడా నీ శక్తితో నింపుమా. పరిశుద్ధాత్మ దేవుడా నీ అగ్ని పంపుమా. పరిశుద్ధాత్మ దేవుడా నా పెదవులు కాల్చుమా. పరిశుద్ధాత్మ దేవుడా నా పెదవులు కాల్చుమా. పరిశుద్ధాత్మ దేవుడా పరిశుద్ధత నీయుమా. తండ్రి దేవునికి స్తుతులు, స్తుతి స్తోత్రములు. దేవుని కుడి ప్రక్కన కూర్చునియున్న యేసు ప్రభువా, హల్లెలూయా స్తోత్రం. ప్రళయ జలముల మీద ఆసీనుడయ్యున్నవాడా, హల్లెలూయా స్తోత్రం. నిత్యము రాజుగా ఆసీనుడయ్యున్నవాడా, హల్లెలూయా స్తోత్రం. స్వర్గమును ఆసీనుడయ్యున్నవాడా, హల్లెలూయా స్తోత్రం. పవిత్ర మందిరమున ఉన్న ప్రభువా, హల్లెలూయా స్తోత్రం. భూమి యొక్క ఉన్నత స్థలములపై నడయాడువాడా, హల్లెలూయా స్తోత్రం. పరమ వైద్యుడా యెహోవా రఫా, హల్లెలూయా స్తోత్రం. ప్రధాన యాజకుడా మా విజ్ఞాపనకర్త, హల్లెలూయా స్తోత్రం. మహిమకు పాత్రుడా స్తోత్రార్హుడా, హల్లెలూయా స్తోత్రం. అందమైన కిరీటమును సుందరమైన మకుటమైన వాడా, హల్లెలూయా స్తోత్రం. దయా దాక్షిణ్యపూర్ణుడా, హల్లెలూయా స్తోత్రం. కృపామయుడా, హల్లెలూయా స్తోత్రం. నీ భక్తులకు కడుపు నిండా భోజనము పెట్టువాడా, హల్లెలూయా స్తోత్రం. కుమ్మరి వలె మంచి పాత్రగా మమ్ము మలచువాడా, హల్లెలూయా స్తోత్రం. గరుడ పక్షి వలె మమ్ము నీ రెక్కలపై మోయువాడా, హల్లెలూయా స్తోత్రం. నీ కంటి పాప వలె మమ్ము కాపాడువాడా, హల్లెలూయా స్తోత్రం. నా కుడి ప్రక్కన నిలిచి నన్ను రక్షించువాడా, హల్లెలూయా స్తోత్రం. విశ్వాసమునకు కర్తయైన విశ్వసనీయుడా, హల్లెలూయా స్తోత్రం. ఆటంకములను తొలగించువాడా, హల్లెలూయా స్తోత్రం. మా ముందు నడుచు గొర్రెల రాజా, హల్లెలూయా స్తోత్రం. మా పక్షమున పోరాడి జయమునిచ్చు దేవా, హల్లెలూయా స్తోత్రం. పరలోక మన్నావై మమ్ము పోషిస్తున్న యేసు, హల్లెలూయా స్తోత్రం. ఆనంద తైలములతో మమ్ము అభిషేకించు అభిషేకనీయుడా, హల్లెలూయా స్తోత్రం. దీర్ఘశాంతుడైన దేవా, దయాపూరితుడా, హల్లెలూయా స్తోత్రం. సైతాను తలను చిదరగొట్టినవాడా, అజేయుడా, హల్లెలూయా స్తోత్రం. క్రీస్తునందు మమ్ము విజయోత్సాహముతో నడుపుచున్న దేవా, హల్లెలూయా స్తోత్రం. క్రీస్తుని
సుగంధముగా మమ్ము మార్చిన దేవా, హల్లెలూయా స్తోత్రం. మా ద్వారా క్రీస్తు సువార్త సువాసనలను వ్యాపింపజేస్తున్న దేవా, హల్లెలూయా స్తోత్రం. మాకు బలమును ధైర్యమును ఒసగు ప్రభువా, హల్లెలూయా స్తోత్రం. పేదలను దుమ్ములో నుండి పైకి లేపువాడా, హల్లెలూయా స్తోత్రం. దీనులను లేవనెత్తి రాజుల సరసన కూర్చుండబెట్టువాడా, హల్లెలూయా స్తోత్రం. మా సంతానమును మా బిడ్డల సంతానమును కూడా వృద్ధి చేయువాడా, హల్లెలూయా స్తోత్రం. ధర్మశాస్త్రము వైపు నా కన్నులు తెరచియుంచువాడా, హల్లెలూయా స్తోత్రం. అపమార్గము నుండి నన్ను తప్పించువాడా, హల్లెలూయా స్తోత్రం. నీ వాక్యము నా పాదములకు దీపముగా చేసిన దేవా, హల్లెలూయా స్తోత్రం. వేదనలలో మొరపెట్టిన వారి వేడుకోలను ఆలించు దేవా, హల్లెలూయా స్తోత్రం. సకల ఆపదల నుండి మమ్ము కాపాడు దేవా, హల్లెలూయా స్తోత్రం. పడిపోయిన వారిని లేవనెత్తువాడా, హల్లెలూయా స్తోత్రం. అందరికీ ఉపకారము చేయువాడా, హల్లెలూయా స్తోత్రం. చిత్తశుద్ధితో ప్రార్థించు వారి దాపున ఉండువాడా, హల్లెలూయా స్తోత్రం. సర్వజీవులకు ఆహారమిచ్చువాడా, హల్లెలూయా స్తోత్రం. కీర్తి వైభవములు గల ప్రభావోపేతుడా, హల్లెలూయా స్తోత్రం. మా పొలిమేరలను సురక్షితము చేయువాడా, హల్లెలూయా స్తోత్రం. అనాథ శిశువులను వితంతువులను ఆదరిస్తున్నవాడా, హల్లెలూయా స్తోత్రం. దుఃఖార్తులను బాధల నుండి తప్పించు విమోచకుడా, హల్లెలూయా స్తోత్రం. దరిద్రుల వంశములను మందల వలె వృద్ధి చేయువాడా, హల్లెలూయా స్తోత్రం. నీ దాసుల విజయమును గాంచి ఆనందించువాడా, హల్లెలూయా స్తోత్రం. నీ దాసులపై నీ ముఖకాంతిని ప్రకాశింపజేయు తేజోమయుడా, హల్లెలూయా స్తోత్రం. నీ సేవకులను వధించిన వారిని శిక్షించు శిక్షకుడా, హల్లెలూయా స్తోత్రం. నీ సేవకులపై నెనరుచూపు ప్రేమామయుడా, హల్లెలూయా స్తోత్రం. నీ భక్తుల ద్వారా శుభవచనములను పలికించు దేవా, హల్లెలూయా స్తోత్రం. నీవు నాకు అమూల్యమైన వాడవని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. నేను నిన్ను ప్రేమింతును, నిన్ను సన్నుతింతునని నుడివిన ప్రభువా, హల్లెలూయా స్తోత్రం. నీవు భయపడకుము, నేను నీకు తోడుగానుందును అని పలికిన తండ్రి, హల్లెలూయా స్తోత్రం. నేను నిన్ను నూర్పిడి మానునిగా చేయుదునని చెప్పిన ప్రభువా, హల్లెలూయా స్తోత్రం. ప్రభును నమ్మిన వారు నూతన బలమును పొందుదురని వాగ్దానమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. నీ జీవిత కాలములో ఎవ్వరునూ నిన్నెదిరింపజాలరని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నిన్ను విడువను ఎడబాయనని నుడివిన దేవా, హల్లెలూయా స్తోత్రం. నేను నిన్ను ఈ ప్రజలకు లొంగని ఇత్తడి ప్రాకారముగా చేయుదునని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. మిమ్ములను ఓదార్చుటకు నేనున్నాను అని అభయమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. నా సేవకుడు ఘనుడై ప్రశంసలందుకొనునని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నీ మీద కోపించువారు ఓడిపోయి అవమానము చెందురని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. నేను మీకు బాసటయ్యేయుందును, మిమ్ము చేయు విడువనని పలికిన దేవా, హల్లెలూయా స్తోత్రం. మీరు తలగా ఉందురు కాని తోకగా ఉండరు అని వాగ్దానమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మీరు జాతులకు అప్పిత్తురు కాని అప్పు పడరు అని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. నీవు నా చేతిలో తేజోవంతమైన కిరీటముగా ఒప్పుదవు అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నీ సంతతియు మీ పేరును శాశ్వతముగా నిల్చును అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నేను నిన్ను దీవించి నీ వంశమును అభివృద్ధి చేయుదునని వాగ్దానమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. ఓ చిన్న మంద భయపడవలదు, మీకు రాజ్యమును ఇచ్చట మీ తండ్రికి ఇష్టము అని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. నీవు నేను నియమించిన కాపరివి,
నా సంకల్పమును నెరవేర్చువాడవు అని నుడివిన దేవా. హల్లెలూయా స్తోత్రం. నేను నీ పేరు నా అరచేతులపై రాసుకుని ఉంటిని అని అభయమిచ్చిన దేవా. హల్లెలూయా స్తోత్రం. తల్లి మరిచినను నేను నిన్ను మరువనని నుడివిన దేవా. హల్లెలూయా స్తోత్రం. నన్ను జారి పడనీయకుండా పట్టుకున్న దేవా. హల్లెలూయా స్తోత్రం. నా పాదములను దుష్టుని వలలో నుండి విడిపించినందులకు స్తోత్రం. హల్లెలూయా స్తోత్రం. అన్య జాతులకు నన్ను అధికారిగా చేసిన దేవా. హల్లెలూయా స్తోత్రం. పగ తీర్చుట నా పని, నేను ప్రతిఫలము ఇచ్చువాడను అని చెప్పిన దేవా. హల్లెలూయా స్తోత్రం. నా తల్లిదండ్రులు నన్ను విడనాడినను నీవు నన్ను చేరదీసినందులకు స్తోత్రము తండ్రి. హల్లెలూయా స్తోత్రం. నా పాపములెల్లా ఎత్తి నీ వెనుక తట్టున విసిరివేసినందులకు, హల్లెలూయా స్తోత్రం. నా హృదయ వాంఛలను తీర్చునందులకు, హల్లెలూయా స్తోత్రం. నా శోకంను నాట్యముగా మార్చినందులకు, హల్లెలూయా స్తోత్రం. నీ కుడి చేతిలో నన్ను ఆలింగనము చేయుదేవా. హల్లెలూయా స్తోత్రం. నా రాకపోకలందు నన్ను కాపాడుచున్నందులకు, హల్లెలూయా స్తోత్రం. అందరును నా ఎదుట తప్పక మోకరింతురు అని శాసించునందులకు, హల్లెలూయా స్తోత్రం. నక్షత్రములను లెక్కపెట్టి ప్రతి తారకు పేరు పెట్టిన దేవా. హల్లెలూయా స్తోత్రం. ప్రతి ఉదయము నీ ప్రేమను మాకు క్రొత్తగా దయచేసిన దేవా. వెలుగును వస్త్రము వలె ధరించియున్న తేజస్వి, హల్లెలూయా స్తోత్రం. ప్రభావ వైభవములను పుట్టము వలె తాల్చిన ప్రభువా. హల్లెలూయా స్తోత్రం. నీ వాక్యము సజీవమై బలము గలదైయున్నందులకు, హల్లెలూయా స్తోత్రం. నీ మాట అగ్నిగాను సుత్తెగాను ఉన్నందులకు, హల్లెలూయా స్తోత్రం. ఇజ్రాయేలీయులను ఐగుప్తు నుండి విడిపించిన దేవా. హల్లెలూయా స్తోత్రం. ఎర్ర సముద్రమును పాయలుగా చీల్చిన దేవా. హల్లెలూయా స్తోత్రం. దాని నడుమ నుండి ఇజ్రాయేలీయులను నడిపించుకొని పోయిన దేవా. హల్లెలూయా స్తోత్రం. దేవదూతల భోజనమై మన్నాను కురిపించిన దేవా. హల్లెలూయా స్తోత్రం. ఎడారిలో బండను చీల్చి నీటిని ప్రవహింపజేసిన దేవా. హల్లెలూయా స్తోత్రం. మారా చేదు నీటిని మధురముగా మార్చిన దేవా. హల్లెలూయా స్తోత్రం. ఫరోను అతని సైన్యమును ఎర్ర సముద్రములో ముంచివేసిన దేవా. హల్లెలూయా స్తోత్రం. ఎరికో పట్టణమును కూల్చివేసిన దేవా. హల్లెలూయా స్తోత్రం. సూర్య చంద్రులను నిలిపివేసిన సర్వశక్తిమంతుడా. హల్లెలూయా స్తోత్రం. ఏలియా ప్రార్థింపగా హల్లెలూయా స్తోత్రం. గాయమునకు కట్టుకట్టే పరమవైద్యుడా. హల్లెలూయా స్తోత్రం. దాహముగొన్న నేలపై నీళ్లు కుమ్మరించు జీవజలమా. హల్లెలూయా స్తోత్రం. ఆకాశమును మేఘములతో కప్పువాడా. హల్లెలూయా స్తోత్రం. నేలపై వానలు కురిపించి గడ్డిని ఎదిగించువాడా. హల్లెలూయా స్తోత్రం. పశువులకు పక్షులకు గ్రాసమొసగు ప్రభువా. హల్లెలూయా స్తోత్రం. వేకువనే మా ప్రార్థన ఆలకించు దేవా. హల్లెలూయా స్తోత్రం. వేకువనే మమ్ము నీ ప్రేమతో నింపు ప్రేమాస్వరూపుడా. హల్లెలూయా స్తోత్రం. సత్పురుషులను దీవించి డాలువలే కాపాడువాడా. హల్లెలూయా స్తోత్రం. కల్లలాడు వారిని నాశనము చేయు సత్యస్వరూపుడా. హల్లెలూయా స్తోత్రం. ఈ భూమండలములనెల్లా మాకు స్వాధీనము చేయు భూపతి. హల్లెలూయా స్తోత్రం. రాజులకు మహావిజయములను దయచేయు ప్రభువా. హల్లెలూయా స్తోత్రం. తల్లి కడుపు నుండి నన్ను సురక్షితముగా బయటకు కొనవచ్చిన దేవా. హల్లెలూయా స్తోత్రం. నా కన్నీటిని నీ సీసాలో పోసియుంచి నీ గ్రంథమున లిఖించిన దేవా. హల్లెలూయా స్తోత్రం. ఆకాశమంత ఉన్నతమైన కృపతో నన్ను బ్రోవువాడా. హల్లెలూయా స్తోత్రం. నీ నమ్మదగిన తనము
మేఘ మండలమంతా ఎత్తైనది. హల్లెలూయా స్తోత్రం. నాకు బోధన చేయు శక్తి అనుగ్రహించిన దేవా, హల్లెలూయా స్తోత్రం. అలసిన వారిని మాటలచే ఊరడించు కృపనిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. నేను శిష్యుని వలె నీ బోధను ఆలించునట్లు చేసిన దేవా, హల్లెలూయా స్తోత్రం. నాకు జ్ఞానమును దయచేసిన ప్రభుదేవా, హల్లెలూయా స్తోత్రం. నా కృప నీకు చాలును అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నా ఐశ్వర్యముతో మీ అవసరములెల్లా తీర్చెదనని అభయమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మీరు నా కుటుంబంలో సభ్యులు అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. మీరు పరలోక పౌరులు అని పలికి ఆదరిస్తున్న దేవా, హల్లెలూయా స్తోత్రం. క్రీస్తు రక్తము ద్వారా మమ్ము మీ దరికి చేర్చుకొన్న దేవా, హల్లెలూయా స్తోత్రం. మిమ్ము అనాథలుగా విడిచిపెట్టను, నేను మీ యొద్దకు వత్తును అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. మాతో ఎల్లప్పుడూ ఉండుటకు ఆదరణకర్తను అనుగ్రహించిన దేవా, హల్లెలూయా స్తోత్రం. నన్ను విశ్వసించువాడు నాకంటే గొప్ప కార్యములు చేయునని పలికిన దేవా, హల్లెలూయా స్తోత్రం. పవిత్రాత్మ మీకు సమస్త విషయములను బోధించునని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నేను మీకొక నివాస స్థానమును సిద్ధము చేయబోవుచున్నానని వాగ్దానమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. నేను జీవించుచున్నాను కనుక మీరును జీవించెదరని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నేను జీవమును సమృద్ధిగా ఇచ్చుటకు వచ్చితినని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నేను నా గొర్రెల కొరకు నా ప్రాణమును ఇచ్చెదనని నుడివిన ప్రభువా, హల్లెలూయా స్తోత్రం. నా శక్తి వలన మీకు విజయము కలుగునని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నీవు దేవాలయమును పునర్నిర్మింతువు అని వాగ్దానమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మాకు అగ్ని ప్రాకారముగా నుండు మమ్ము కాపాడు దేవా, హల్లెలూయా స్తోత్రం. నీ కంటి పాపవలే మమ్ము కాపాడుచున్న తండ్రి, హల్లెలూయా స్తోత్రం. నా పాపములను తొలగించి నన్ను పవిత్ర వస్త్రములతో కప్పిన దేవా, హల్లెలూయా స్తోత్రం. మాపై రక్షణ వర్షమును కృమ్మరిస్తున్న దేవా, హల్లెలూయా స్తోత్రం. ఎండిన నేలపై కురిసేటి మంచువలే మమ్ము ఆదరిస్తున్న దేవా, హల్లెలూయా స్తోత్రం. ఎల్లప్పుడూ పచ్చగా నుండు చెట్టువలే మాకు నీడనిస్తున్న దేవా, హల్లెలూయా స్తోత్రం. మంత్రతంత్రములు మా మీద పనచేయనీయకుండా చేసిన దేవా, హల్లెలూయా స్తోత్రం. మా కొరకు శాపమై మరణించి మాకు శాప విముక్తినిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మహాబలము గల పెద్ద జాతులను మా నుండి వెడలగొట్టిన దేవా, హల్లెలూయా స్తోత్రం. కారు చీకటిని ఉదయముగా మార్చు దేవా, హల్లెలూయా స్తోత్రం. ఆపత్కాలమున నన్ను నీ మందిరమున దాచుచున్న దేవా, హల్లెలూయా స్తోత్రం. భక్తులను నీ సన్నిధిలో భద్రముగా ఉంచుకొను దేవా, హల్లెలూయా స్తోత్రం. నేను విపత్తులలో ఉండగా నా కొరకు అద్భుతములు చేసిన దేవా, హల్లెలూయా స్తోత్రం. బురద గుంట నుండి నన్ను బయటికి లాగిన దేవా, హల్లెలూయా స్తోత్రం. మరణ ద్వారమును ప్రవేశించకుండా నన్ను కాపాడిన దేవా, హల్లెలూయా స్తోత్రం. అగాధ పాతాళము నుండి అపార ప్రేమతో నన్ను కాపాడిన దేవా, హల్లెలూయా స్తోత్రం. సకల ఆపదల నుండి నన్ను కాపాడిన సజీవుడగు దేవా, హల్లెలూయా స్తోత్రం. నాకు ఊపిరిపోసి ప్రేమతో నా ఆత్మను కాపాడిన దేవా, హల్లెలూయా స్తోత్రం. నా పాపముల కొరకు ప్రాయశ్చిత్తము నొందిన దేవా, హల్లెలూయా స్తోత్రం. నాకు ఆనందకరమైన వస్త్రములను ధరింపచేసిన దేవా, హల్లెలూయా స్తోత్రం. ప్రేమానురాగములతో నన్ను బంధించి ఆకర్షించిన దేవా, హల్లెలూయా స్తోత్రం. నన్ను పైకెత్తి
బుగ్గల కానించుకున్న నా ప్రియ తండ్రి, హల్లెలూయా స్తోత్రం. క్రిందికి వంగి నాకు అన్నము తినిపించిన ప్రేమామయుడా, హల్లెలూయా స్తోత్రం. మా నడుమ వసించుచున్న పవిత్రమూర్తి, హల్లెలూయా స్తోత్రం. చక్కగా ఫలించిన ద్రాక్షా తీగవలే మమ్ము దీవించిన దేవా, హల్లెలూయా స్తోత్రం. పుట్టినది మొదలు నేటి వరకు నన్ను కాపాడుచున్న దేవా, హల్లెలూయా స్తోత్రం. పరాక్రమ శూరుని వలె నాకు తోడైయున్న దేవా, హల్లెలూయా స్తోత్రం. నా శత్రువులందరినీ సీస్రావలే నశింపజేసిన దేవా, హల్లెలూయా స్తోత్రం. నిన్ను ప్రేమించు వారిని ఉదయ భాస్కరుని వలె వెలుగొందించు దేవా, హల్లెలూయా స్తోత్రం. నన్ను ఆశ్రయించు వారి భయములెల్లా తొలగించు దేవా, హల్లెలూయా స్తోత్రం. నీ దూతను పంపి నా శత్రువులను తరిమివేయు దేవా, హల్లెలూయా స్తోత్రం. నన్ను నీతిమంతునిగా చేసిన నీతిమంతుడా, హల్లెలూయా స్తోత్రం. ఈ లోకమునకు న్యాయాధిపతివైన దేవా, హల్లెలూయా స్తోత్రం. సర్వ సృష్టిచే సన్నుతింపబడుచున్నవాడా, హల్లెలూయా స్తోత్రం. మీ దూతను మా పయనంలో బాసటగా నుంచువాడా, హల్లెలూయా స్తోత్రం. దంపతులు వృద్ధాప్యము వరకు కలిసి జీవించు కృపనిచ్చు దేవా, హల్లెలూయా స్తోత్రం. దంపతులకు నీ కృపను రక్షణమును దయచేయు దేవా, హల్లెలూయా స్తోత్రం. భార్యాభర్తలు ఆనంద రాగములతో జీవించినట్లు దీవించు దేవా, హల్లెలూయా స్తోత్రం. ప్రతి ప్రాణి జంట ప్రాణితో కూడియుండునట్లుగా చేసిన దేవా, హల్లెలూయా స్తోత్రం. దేవుడు జతపరిచిన జంటను మానవ మాతృడు వేరుపరపరాదని శాసించిన దేవా, హల్లెలూయా స్తోత్రం. వారిరువురు ఏక శరీరులయ్యుందురని నుడివిన దేవా, హల్లెలూయా స్తోత్రం. మీరు పెక్కుమంది బిడ్డలను కని అభివృద్ధి చెందుదురని దీవించిన దేవా, హల్లెలూయా స్తోత్రం. శీలవతి అయిన భార్య తన భర్తకు కిరీటము వంటిదని నుడివిన ప్రభువా, హల్లెలూయా స్తోత్రం. నీ భార్య నీ లోగిట ఫలించిన ద్రాక్షా తీగవలే ఉండునని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నీవు యవ్వనమున పెండ్లియాడిన భార్యతో కూడి సుఖింపుడని దీవించిన దేవా, హల్లెలూయా స్తోత్రం. నీ భార్య దీవెనలు పొందునుగాక అని దీవించిన దేవా, హల్లెలూయా స్తోత్రం. ఆ వనిత లేడివలెను దుప్పివలెను నీ కంటికి అందముగా కనిపించునుగాక అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. భార్యాభర్తలను ఏకదేహముగను ఏకాత్మగను చేసిన దేవా, హల్లెలూయా స్తోత్రం. నేను విడాకులను అసహ్యించుకొందును అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. మీరు మీ భార్యల పట్ల క్రూరముగా ప్రవర్తించుట నేను సహింపజాలను అని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. మీరు వారికి ద్రోహము చేయరాదు అని శాసించిన దేవా, హల్లెలూయా స్తోత్రం. నా గుమ్మముల గడియలు బలపరిచిన నా పిల్లలను దీవించిన దేవా, హల్లెలూయా స్తోత్రం. నీలమణులతో నా ఇంటికి పునాదులెత్తిన దేవా, హల్లెలూయా స్తోత్రం. ప్రశస్త రత్నములతో నా సరిహద్దులను ఏర్పరచువాడా, హల్లెలూయా స్తోత్రం. అరుణ కాంతులీను మనులతో నా ద్వారములు కట్టువాడా, హల్లెలూయా స్తోత్రం. మణిమాణిక్యములతో నా కోట కొమ్మలను కట్టువాడా, హల్లెలూయా స్తోత్రం. నన్ను మిక్కుటముగా వృద్ధి చేయుచున్నవాడా, హల్లెలూయా స్తోత్రం. నాకు విరోధముగా లేచిన ఆయుధములను వర్ధిల్లకుండా చేయుచున్న దేవా, హల్లెలూయా స్తోత్రం. నేను నిన్ను దీవించి నీ వంశములను అభివృద్ధి చేయుదనని వాగ్దానమనర్చిన దేవా, హల్లెలూయా స్తోత్రం. జలముల నెల్ల సృజించిన సృష్టికర్త, హల్లెలూయా స్తోత్రం. ఇజ్రాయేలీయులను సంరక్షించు ఏకైకనాథుడా, హల్లెలూయా స్తోత్రం. స్తుతించి కీర్తింపదగినవాడా, స్తుతిపాత్రుడా, హల్లెలూయా స్తోత్రం. యుద్ధములను రూపుమాపువాడా,
హల్లెలూయా స్తోత్రం. మహిమాన్వితుడా, బలాఢ్యుడా, అజేయుడా, హల్లెలూయా స్తోత్రం. అన్నిటి మీద అధికారము కల సర్వాధికారి, హల్లెలూయా స్తోత్రం. సర్వమును క్రమ పద్ధతిలో నిర్వహించు సర్వశక్తిమంతుడా, హల్లెలూయా స్తోత్రం. నేల మీది విచిత్ర వస్తువులన్నింటినీ చేసిన ప్రభువా, హల్లెలూయా స్తోత్రం. ప్రపంచమెల్లా నీకు లోబడియుండునట్లు చేసిన సార్వభౌముడా, హల్లెలూయా స్తోత్రం. మమ్ము చల్లని చూపును చూచి విశ్వాధిపతి అయిన ప్రభువా, హల్లెలూయా స్తోత్రం. సత్య మార్గమున మమ్ము నడుపు సత్యవర్తనుడా, హల్లెలూయా స్తోత్రం. సముద్ర గర్భమును మనుష్య హృదయమును పరిశీలించువాడా, హల్లెలూయా స్తోత్రం. నరుల ఆలోచనలను పలుకులను ఎరిగియున్న దేవా, హల్లెలూయా స్తోత్రం. సృష్టిలోని ప్రతి వస్తువును నీ మహిమతో నింపిన మహిమాన్వితుడా, హల్లెలూయా స్తోత్రం. చుట్టుముట్టిన మంటల నుండి నన్ను కాపాడిన అగ్నిదేవా, హల్లెలూయా స్తోత్రం. భూమిని నివాసయోగ్యముగా చేసిన విశ్వ నిర్మాత, హల్లెలూయా స్తోత్రం. భవిష్యత్తునకు అధిపతి అయిన ప్రభువా, హల్లెలూయా స్తోత్రం. మా పితరుల దేవుడవు, కరుణామయుడవైన దేవా, హల్లెలూయా స్తోత్రం. పరమ పవిత్రమైన మోక్ష పదమును వసించు దేవా, హల్లెలూయా స్తోత్రం. విశ్వదాత్రినంతటినీ కరుణతో పరిపాలించువాడా, హల్లెలూయా స్తోత్రం. నన్ను తెలుసుకొనుటయే సంపూర్ణ నీతి అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నా శక్తిని గుర్తించుటయే అమరత్వము అని నుడివిన దేవా, హల్లెలూయా స్తోత్రం. నిన్ను నమ్మిన వారిని నీ వాక్యే పోషించునని పలికిన ప్రభువా, హల్లెలూయా స్తోత్రం. మేము ప్రొద్దు పొడవక మునుపే మేల్కొని నీకు వందనములర్పింపవలెనని పలికిన ప్రభువా, హల్లెలూయా స్తోత్రం. వేకువనే లేచి నీకు ప్రార్థన చేయవలెననియు నుడివిన ప్రభువా, హల్లెలూయా స్తోత్రం. ఏక కార్యము ద్వారానే నీ శత్రువులను శిక్షించు దేవా, హల్లెలూయా స్తోత్రం. ప్రతి ప్రాణిని కృపతో చూచువాడా, హల్లెలూయా స్తోత్రం. బ్రతికియున్న ప్రాణులన్నింటినీ ప్రేమించువాడా, హల్లెలూయా స్తోత్రం. విశదీకరింపలేని నిర్ణయములు చేయువాడా, హల్లెలూయా స్తోత్రం. నీ ఆజ్ఞపై ప్రకృతిని మార్పు చెందించు సార్వభౌముడా, హల్లెలూయా స్తోత్రం. విజ్ఞానమునకు ఆధారమైన విజ్ఞానమూర్తి, హల్లెలూయా స్తోత్రం. ప్రతి పనికి తగిన సమయమును నియమించిన దేవా, హల్లెలూయా స్తోత్రం. స్వర్గాధిపతి అయిన దేవా, పరలోక ప్రభువా, హల్లెలూయా స్తోత్రం. మా దోషములకు తగినట్లుగా మమ్ము దండింపని దయామయుడా, హల్లెలూయా స్తోత్రం. స్వర్గాధీశుడవైన దేవా, సర్వోన్నతుడా, హల్లెలూయా స్తోత్రం. స్వర్గనాథుడైన ప్రభువా, సర్వేశ్వరుడా, హల్లెలూయా స్తోత్రం. మా కుటుంబముల పక్షమున పోరాడువాడా, హల్లెలూయా స్తోత్రం. ప్రభువు ప్రసాదించు ఆనందమే మాకు బలము కనుక దేవా, హల్లెలూయా స్తోత్రం. క్షమాపరుడా, కరుణాళుడా, కృపామయుడా, దయాపూర్ణుడా, హల్లెలూయా స్తోత్రం. పగలు మేఘ స్తంభములతో రేయి అగ్నిస్తంభములతో నీ ప్రజను నడిపించిన దేవా, హల్లెలూయా స్తోత్రం. ఆకాశ జ్యోతులచే నిత్యము ఆరాధింపబడుచున్న ఆరాధనీయుడా, హల్లెలూయా స్తోత్రం. ఎడారిలో 40 ఏండ్లు నీ ప్రజల అక్కరలు తీర్చిన యెహోవా ఈరే, హల్లెలూయా స్తోత్రం. సుగంధ వృక్షముల క్రింద మాకు నీడనిచ్చు మంచి దేవా, హల్లెలూయా స్తోత్రం. నీ మహిమాన్విత కాంతితో మమ్ము అంటియుండు దేవా, హల్లెలూయా స్తోత్రం. మృత్యువు వాతపడనున్న వారిని చెర నుండి విడిపించువాడా, హల్లెలూయా స్తోత్రం. యెరూషలేమును వసించు వారెవరికైనను వ్యాధి సోకదు అని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. నీతితో జీవించు వారికి
అన్న పానీయములకు లోటు రానీయనని చెప్పిన దేవా. హల్లెలూయా స్తోత్రం. ప్రభువైన నేను మారిపోవువాడను కాను అని పలికిన దేవా. హల్లెలూయా స్తోత్రం. నాకు అన్నింటా ఆధిక్యతను కలుగజేయుచున్న గొప్ప దేవా. హల్లెలూయా స్తోత్రం. సదా నాకు ఆశ్రయము వారస భూమి అయిన దేవా. స్తుతి స్తోత్రం. దహించు అగ్నివలే మాకు ముందుగా పోవుచున్న దేవా. స్తుతి స్తోత్రం. జీవమునకు మరణమునకు కర్తయైన దేవా. స్తుతి స్తోత్రం. కొండ తేనెతో నన్ను సంతృప్తి పరచుచున్న దేవా. స్తుతి స్తోత్రం. నీ సన్నిధిలో మమ్ము సంతోషపరచుచున్న దేవా. స్తుతి స్తోత్రం. నీ ఆనంద ప్రవాహములో మమ్ము త్రాగింపజేస్తున్న దేవా. స్తుతి స్తోత్రం. ప్రతి నరునకు వాని వాని క్రియల చొప్పున ప్రతిఫలమిచ్చువాడా. స్తుతి స్తోత్రం. మనుష్యుల అంతరంగములలో జీవాత్మను సృజించినవాడా. స్తుతి స్తోత్రం. భూమిని సందర్శించి దానిపై వాన కురిపించువాడా. స్తుతి స్తోత్రం. దాత్రిని మహా ఐశ్వర్యముతో నింపు ఐశ్వర్యమంతుడా. స్తుతి స్తోత్రం. కాలువలను నీటితో నింపి ధాన్యములను ఒసగువాడా. స్తుతి స్తోత్రం. పైరు మొలకెత్తగా దానిని ఆశీర్వదించుచున్నవాడా. స్తుతి స్తోత్రం. సంవత్సరములను పంట అను కిరీటముతో అలంకరించువాడా. స్తుతి స్తోత్రం. నీవు నడిచిన తావులెందెల్లా సమృద్ధిని కలగజేయువాడా. స్తుతి స్తోత్రం. ఎడారి పొలములను పచ్చగా చేయువాడా. స్తుతి స్తోత్రం. స్వర్గము నుండి మాపై పారజూచుచున్న ఎల్ రోయి దేవా. స్తుతి స్తోత్రం. మమ్ము నీ మందవలే నడుపుచున్న ఇజ్రాయేలు కాపరి. స్తుతి స్తోత్రం. ఆకాశ జలముల మీద నీ ప్రసాదమును నిర్మించుకున్న తండ్రి. స్తుతి స్తోత్రం. నిన్ను ప్రేమిస్తున్న నన్ను రక్షిస్తున్న దేవా. స్తుతి స్తోత్రం. నీకు మొరపెట్టగా నాకు జవాబిస్తున్న దేవా. స్తుతి స్తోత్రం. సకల విపత్తుల నుండి నన్ను కాపాడుచున్న దేవా. స్తుతి స్తోత్రం. దీర్ఘాయువుతో నన్ను సంతృప్తి పరుస్తున్నందులకు. స్తుతి స్తోత్రం. యుద్ధము చేయుటకు మాకు తర్ఫీదునిచ్చిన దేవా. స్తుతి స్తోత్రం. నీవు సింహములను కాలసర్పమును పాదములతో త్రొక్కెదవు అన్న దేవా. స్తుతి స్తోత్రం. దయ్యములను వ్యతిరేకింపుము, అది నీ నుండి పారిపోవును అన్న దేవా. స్తుతి స్తోత్రం. నా నామములో దయ్యములను పారద్రోలెదవు అన్న దేవా. స్తుతి స్తోత్రం. దుష్టాత్ములను పారద్రోలుటకు మాకు అధికారమిచ్చిన దేవా. స్తుతి స్తోత్రం. సకల వ్యాధి బాధలను పోగొట్టుటకు అధికారమిచ్చిన దేవా. స్తుతి స్తోత్రం. సైతాను ఆకాశము నుండి మెరుపువలె పడుట కాంచితిని అని పలికిన దేవా. స్తుతి స్తోత్రం. సైతానును మా పాదముల క్రింద చితుక ద్రొక్కెదవు అని చెప్పిన దేవా. స్తుతి స్తోత్రం. సువార్తను ప్రకటించుటకు నన్ను పంపించుచున్నందులకు యేసు. స్తుతి స్తోత్రం. మా కుటుంబములను దీవించిన దేవా. స్తుతి స్తోత్రం. నేడు ఈ ఇంటికి రక్షణ వచ్చినది అని పలికిన యేసు. స్తుతి స్తోత్రం. నా దీవెన వలన నా దాసుని వంశము సదా వర్ధిల్లునుగాక అని వాగ్దానమిచ్చినందులకు. స్తుతి స్తోత్రం. నీ కుటుంబము వారు కలకాలము నా సన్నిధిని నిలిచి సేవ చేయుదురని పలికిన దేవా. స్తుతి స్తోత్రం. నేను వచ్చి పడిపోయిన నీ ఇంటిని లేపెదనని
అభయమిచ్చిన దేవా, స్తుతి స్తోత్రం. నీ ఇంటి శిథిలాలను కూడదీసి మరలా దానిని నిర్మించెదను అని అన్నదేవా, స్తుతి స్తోత్రం. ఎడారిగా ఉన్న మా ఇంటిని ఏదేను తోటవలే పచ్చగా మారుస్తాను అని అన్నదేవా, స్తుతి స్తోత్రం. నీ బిడ్డలందరకు నేను ఉపదేశము చేసేదను అని పలికిన దేవా, స్తుతి స్తోత్రం. చిన్న బిడ్డలను దీవిస్తున్న దేవా, స్తుతి స్తోత్రం. చిన్న బిడ్డలను నా యొద్దకు రానిండు, పరలోక రాజ్యము వారిదే అన్న దేవా, స్తుతి స్తోత్రం. పుత్రులు ప్రభు ఇచ్చు వరము, తనయులు దేవుని బహుమానము అని దీవించిన దేవా, స్తుతి స్తోత్రం. నీ బిడ్డల మీదికి నా ఆత్మను పంపుదును అని దీవించిన దేవా, స్తుతి స్తోత్రం. నీ వంశజుల మీద నా దీవెనలను కృమ్మరింతును అని దీవించునందులకు, స్తుతి స్తోత్రం. నీ బిడ్డలు నీరు పెట్టిన గడ్డివలే ఎదుగుదురు అని పలికిన దేవా, స్తుతి స్తోత్రం. వారు ఏటి ఒడ్డున నాటిన చెట్ల వలె ఎదుగుదురని చెప్పిన దేవా, స్తుతి స్తోత్రం. నేను మీ తనయులను ప్రవక్తలుగా ఎన్నుకొంటిని అను వాగ్దానమునకు, స్తుతి స్తోత్రం. మీ పుత్రులు పుత్రికలు నా సందేశమును చెప్పుదురు అని దీవించిన దేవా, స్తుతి స్తోత్రం. మీ బిడ్డలు ఆకాశ తారల వలె వెలుగొందుదురు అని పలికిన దేవా, స్తుతి స్తోత్రం. మీ బిడ్డలు జ్ఞానమందును ప్రాయమందును వర్ధిల్లుదురు అని దీవించునందులకు, స్తుతి స్తోత్రం. వారు దేవుని అనుగ్రహమును ప్రజల ఆదరణను పొందుదురని పలికిన యేసు, స్తుతి స్తోత్రం. మీ బిడ్డలను వృద్ధి చేసి వారిని ఆత్మబల సంపన్నులుగా చేతును అని పలికిన దేవా, స్తుతి స్తోత్రం. వారు తల్లిదండ్రులకు విధేయులై ఉందురు అని వాగ్దానమునకు, స్తుతి స్తోత్రం. మీ యువతీ యువకులు బలాఢ్యులగుదురు అని దీవించిన దేవా, స్తుతి స్తోత్రం. మీ యువకులు దర్శనములు గాంతురు అని వాగ్దానమిచ్చిన దేవా, స్తుతి స్తోత్రం. వారికి భాషయందును విజ్ఞానమందును తెలివిని నైపుణ్యమును దయచేసిన దేవా, స్తుతి స్తోత్రం. వారికి దర్శనములకు కలలను అర్థము చెప్పు నేర్పును ప్రసాదించిన దేవా, స్తుతి స్తోత్రం. వారికి ఐశ్వర్యమును ప్రఖ్యాతిని ప్రసాదింతును అని దీవించిన దేవా, స్తుతి స్తోత్రం. వారు నా ఆజ్ఞలు పాటించినచో దీర్ఘాయువును కూడా ఇత్తును అని దీవించిన దేవా, స్తుతి స్తోత్రం. మీ కుమారులు యవ్వనమును బడసి బలముగా ఎదుగు మొక్కల వలె ఒప్పుదురుగాక అను దీవెనకు, స్తుతి స్తోత్రం. మీ కుమార్తెలు ప్రసాదముల మేలైన స్తంభముల వలె ఉందురుగాక అను దీవెనకు, స్తుతి స్తోత్రం. తల నరిసి ముదుసులయ్యున్న నిన్ను విడనాడను అని అభయమిచ్చినందులకు, స్తుతి స్తోత్రం. నిన్ను కొండల మీద నడయాడునట్లు చేయుదును అని వాగ్దానమిచ్చిన దేవా, స్తుతి స్తోత్రం. గొడ్రాలు తన ఇంట మన్నన పొందునట్లు చేయు దేవా, స్తుతి స్తోత్రం. బిడ్డలను పెక్కుమందిని కని వృద్ధి చెందుడు అని దీవించిన దేవా, స్తుతి స్తోత్రం. నీవు బిడ్డల బిడ్డలను కన్నులారా చూతువుగాక అని పలికిన దేవా, స్తుతి స్తోత్రం. నీవు గొడ్రాలవు కాని ఇక గర్భవతి అయి బిడ్డను కందువు అని దీవించిన దేవా, స్తుతి స్తోత్రం. దేవుడు నిన్ను మరచిపోలేదు, నీ మొర నాలించి నీ కడుపు పండించును అని దీవించిన దేవా, స్తుతి స్తోత్రం. 100 సంవత్సరములైన అబ్రహామునకు బిడ్డను ఇచ్చిన తండ్రి, స్తుతి స్తోత్రం. గొడ్రాలైన రెబ్కాకు కవలలు ఇచ్చిన తండ్రి, స్తుతి స్తోత్రం. ఎర్ర సముద్రమును రెండుగా చీల్చిన తండ్రి, స్తుతి స్తోత్రం. రాతి నుండి నీరు ఇచ్చిన తండ్రి, స్తుతి స్తోత్రం. ఆకాశము నుండి మన్నాను కురిపించిన తండ్రి, స్తుతి స్తోత్రం. పాటలు పాడగా జలమును ఇచ్చిన తండ్రి, స్తుతి స్తోత్రం. ఎరికో గోడలను కూల్చిన తండ్రి, స్తుతి స్తోత్రం. సూర్య చంద్రులను ఆపిన తండ్రి, స్తుతి స్తోత్రం. ఉరుములచే ఫిలిస్టీయులను శత్రువులను చిందరబందర చేసిన తండ్రి, స్తుతి స్తోత్రం. ఓడించుటకు
దావీదును బలపరిచిన తండ్రి, స్తుతి స్తోత్రం. కాకులతో ఏలియాను పోషించిన తండ్రి, స్తుతి స్తోత్రం. ఏలియా ప్రార్థింపగా వర్షమును ఇచ్చిన తండ్రి, స్తుతి స్తోత్రం. నామానును స్వస్థపరిచిన తండ్రి, స్తుతి స్తోత్రం. దానియేలు సింహపు బోనులో నుండి కాపాడిన దేవా, స్తుతి స్తోత్రం. హిజ్కియా జబ్బును నయం చేసిన దేవా, స్తుతి స్తోత్రం. రఫాయేలు దూత ద్వారా తోబీతు కుటుంబాన్ని కాపాడిన దేవా, స్తుతి స్తోత్రం. ఎండిన ఎముకలకు జీవము పోసిన దేవా, స్తుతి స్తోత్రం. అన్నాకు సామువేలును ఒసగిన దేవా, స్తుతి స్తోత్రం. ఈజిప్టు ఐగుప్తు దాస్యం నుండి విముక్తిని కావించిన దేవా, స్తుతి స్తోత్రం. సొలొమోనునకు జ్ఞానమిచ్చిన దేవా, స్తుతి స్తోత్రం. ఇక పుట్టబోవు వారికిని ప్రభు రక్షణ తెలియజేయబడును అని వాగ్దానము కొరకు హల్లెలూయా స్తోత్రం. నీవు పిండముగా ఉన్నప్పుడే నేను నిన్ను చూచితిని అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. మాతృగర్భమున నేను నిన్ను రూపొందించితిని అని నుడివిన దేవా, హల్లెలూయా స్తోత్రం. నీవు పుట్టక మునుపే నిన్ను పవిత్రపరచితిని అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నిన్ను మాతృగర్భమున రూపొందక మునుపే నేను నిన్ను ఎన్నుకొంటిని అని వాగ్దానము కొరకు హల్లెలూయా స్తోత్రం. నిన్ను జాతులకు ప్రవక్తగా నియమించితిని అని దీవించినందులకు హల్లెలూయా స్తోత్రం. తల్లి గర్భము నుండి నేను నిన్ను ఎన్నుకొని నా సేవకై పిలిచితిని అని దీవించిన దేవా, హల్లెలూయా స్తోత్రం. నేను పసిపిల్లల నోట స్తుతులు వెలువరింపజేసేదను అను దీవెనకు హల్లెలూయా స్తోత్రం. ఈ పసిబాలురలలో ఏ ఒక్కరూ నాశనమగుట నా తండ్రి చిత్తము కాదు అని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. చిన్నవారి పక్షమున పోరాడు దూతలు పరలోకమున నా ఎదుట ఉన్నారు అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నా హస్తము ఈ పసిబాలునికి తోడైయుండును అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నీటిని ద్రాక్షారసముగా మార్చిన దేవా, హల్లెలూయా స్తోత్రం. పుట్టుగుడ్డి వారికి చూపును నిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. చెవిటి వారికి వినికిడినిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మూగవారికి మాటను ఇచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మరణించిన లాజరును జీవముతో లేపిన దేవా, హల్లెలూయా స్తోత్రం. నా ఈను వితంతువు కుమారుని బ్రతికించిన దేవా, హల్లెలూయా స్తోత్రం. తుఫానును గద్దించి ప్రశాంతతను చేకూర్చిన దేవా, హల్లెలూయా స్తోత్రం. సాగరముపై నడిచిన దేవా, హల్లెలూయా స్తోత్రం. పేతురు అత్తను స్వస్థపరిచిన దేవా, హల్లెలూయా స్తోత్రం. రక్తస్రావ రోగికి స్వస్థతనిచ్చిన ప్రభువా, హల్లెలూయా స్తోత్రం. కోనేటి వద్ద పక్షవాత రోగిని బాగు చేసిన యేసు, హల్లెలూయా స్తోత్రం. 5 రొట్టెలు 2 చేపలు 5,000 మందికి ఆహారమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. 7 రొట్టెలతో 4,000 మందికి ఆకలిని తీర్చిన యేసు, హల్లెలూయా స్తోత్రం. దెయ్యము పట్టిన వారికి విడుదలనిచ్చిన ప్రభువా, హల్లెలూయా స్తోత్రం. కననీయ స్త్రీ కుమార్తెను స్వస్థపరచిన యేసు, హల్లెలూయా స్తోత్రం. నడుము వంగిపోయిన స్త్రీకి స్వస్థతను చేకూర్చిన దేవా, హల్లెలూయా స్తోత్రం. 7 దెయ్యముల నుండి మగ్దలా మరియకు విడుదలనిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మీరు కోల్పోయిన దానిని మీకు రెండింతలుగా ఒసగుదును అను దీవెనకు హల్లెలూయా స్తోత్రం. నీవు నన్ను పిలుతువేని నేను నీకు జవాబిత్తును అన్న తండ్రి, హల్లెలూయా స్తోత్రం. మీ తండ్రి వలె మీరును కనికరము గలవారై యుండుడు అని బోధించిన దేవా, హల్లెలూయా స్తోత్రం. నేను నా ఆత్మను ఎల్లరిపై కృమ్మరింతును అని వాగ్దానమిచ్చిన దేవా, హల్లెలూయా స్తోత్రం. మీరు ప్రపంచమంతటా కీర్తిని బడయుదురు అని దీవించిన దేవా, హల్లెలూయా స్తోత్రం. మీరు ఒకరితో ఒకరు సమాధానముతో ఉండుడు అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. మీరు ఒకరి భారములను మరి ఒకరు భరింపుడు అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. మీరు పరస్పరము ప్రేమ కలిగి ఉండుడు అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. నేను మీకు నూతన హృదయమును దయచేయుదును
అని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని పలికిన శాంతిదాత, హల్లెలూయా స్తోత్రం. దేవుని ప్రజలు చీకు చింతలు లేకుండా శాంతి సమాధానములతో జీవింతురు. హల్లెలూయా స్తోత్రం. మీకు శాంతి కలుగునుగాక అని దీవించిన యేసు, హల్లెలూయా స్తోత్రం. లోకాంత్యము వరకు సర్వదా నేను మీతో నుందును అని అభయమొసగిన దేవా, హల్లెలూయా స్తోత్రం. కట్టకడ వరకు నిలకడగా ఉన్నవాడే రక్షణము పొందగలడు అని చెప్పిన దేవా, హల్లెలూయా స్తోత్రం. ఇదిగో నేను త్వరలో రానున్నాను, వారి వారి క్రియలను బట్టి వారికి ఒసగదగిన బహుమానములను నా వెంట తెత్తును అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. కనుక మీరు సిద్ధముగా ఉండుడు, ఏలైనా మనుష్య కుమారుడు మీరు ఊహింపని గడియలో వచ్చును అని పలికిన దేవా, హల్లెలూయా స్తోత్రం. ప్రభు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. సర్వశక్తిగల సర్వేశ్వరుడు పితా, పుత్ర, పవిత్రాత్మ మేమందరినీ ఆశీర్వదించి దీవించి కాచి కాపాడుదురుగాక. ఆమేన్.